अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। गुरु ब्रह्मा गुरु विष्णु गुरु देव महेश्वर, गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। चैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूप कदा मह्यं ददाति स्वपदान्तिकम्। आजानुलम्बितभुजौ कनकावदातौ सङ्कीर्तनैकपितरौ कमलायताक्षौ विश्वम्भरौ द्विजवरौ युगधर्मपालौ वन्दे जगत्प्रियकरौ करुणावतारौ। नमोऽस्त्रिकालसत्ताय जगन्नाथसुताय सवित्ताय सपुत्राय सकलत्राय ते नमः। अवतीर्णौ सकारुण्यौ परिच्छिन्नौ यदीश्वरौ श्रीकृष्णचैतन्यनित्यानन्दौ द्वौ भ्रातरौ भजे। আমার ভক্তের পূজা আমা হইতে বড়, সেই প্রভু বেদে ভাগবতে করিয়াছে দৃঢ়। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय जय श्री चैतन्य जय नित्यानन्द जयाद्वैत चन्द्र जय गौरभक्तवृन्द। हरेर्नाम हरेर्नाम हरेर्नामैव केवलम्। कलौ नास्त्येव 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 गतिरन्यथा। हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम हरे राम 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 हरे हरे। বয়সান্ত বৈষ্ণব গিরিগিথানি, আজিকার একাদশীর শুভ লগ্নে পাণ্ডবা একাদশী, নির্জলা একাদশী যেহান, এহানর মাহাত্ম্য মোর গুরুদেব স্বরূপ অনিল রাজকুমার ইয়ামুঙে মাতিয়া গেলগা। হ্যাঁ? নৌজারগা পাউরি। High, high. এবং, আরে হান থই আছে অটো রেখে। এবং পরবর্তীতে মোর গুরু ভাই শিবগোপাল তা হরিদাস ঠাকুরর সম্বন্ধে আলোচনা করিয়া গেলগা। এবাকা আমি গোপাল দাস বৈরাগ্য ঠাকুর, আমার পরম গুরুদেব, মি নাঙে তোরা এখানে হিমপাউরি কৃষ্ণ। গোপাল দাস বৈরাগ্য ঠাকুর নাঙে হেন তোরা এখানে হিমপাউরি। মি আহি গেল না রে সুয়াই। মোর জীবনে আনা তার অবদান কতিহান আছে মি লেয়া ফুরানা। দে টাইম কোনাকে মামা হিগরে আয়া আছেগা বুলি আমি খবর পাস। মোর ইমাই মোরে মাতেছে। মোর মামা ইমার বাপকু রাধা মাধবর পৈলাকার সেক্রেটারি হরেন্দ্র মাস্টার। মি কোনাকে গেছুগা সময় গড়া সব করিয়া থইল। এগো বৃন্দাবনর সাধু আগো থারগো, এগো না হমেইও তালা মারিয়া থইলা, গোপাল দাস বাবাজি আইলে থাইগা। এটা হারৌ না পাসু। উপেন মি তার চরণ ধুলি পাসু পাউরি। মি অদ্ভুত এবাকাও দেহুরি মোর। অথচ মি আহি গেল জীবন উনা দেশ। গোপাল দাস বাবাজিরে মি এবাকাও দেহুরি গিরিগিথা। মোর জীবনে এনা তার নাঙহান ধরলেই মোর তা নয়ন জল ছুটে। মি গোপাল দাস বাবাজির সম্বন্ধে মি না দেইয়া থাইলেও কিন্তু ও আল্লাহ, মি বৃন্দাবনে যেবাকা গেলুগা, পথেত্ত মোরে গিরক আগই ঙক করের পারা। গিরক কুঙ্গ মি মাতে নারুই, কারাঙ্গ প্রকাশ করতে। রাধাকুণ্ডগত উবাইলু। রাধারানীরাং ভক্তি কাত করুরি, মোরে গিরক আগই থেত করের চতুর্দিকে। তার বানাওয়ান, তার ওহান মি উপলব্ধি করে পার। ও কারণে মি ও পথগত আশ্রয় লইলু। 108 শ্রীল ধীরকৃষ্ণ দাস বৈরাগ্য। ওদিন রাধাকুণ্ডে আমার পেছর লগে দেহাস। তার ওদিন মোর সৌভাগ্যহান তার কারণে অইলা। আমি স্বীকার করুরি হাবি। বহু বছর অইল বিচারাউরিতা, আমি কুরাং নাম লইতৌতা, নাম লনা আর হারপেইলু দিন ওয়ানা। আসলে আমি তে নাম না লইয়া লেরিক দিয়া, নাম না লইয়া একাদশী করিয়া, এহান তে সম্পূর্ণ বৃথাহান। এহান হারপেইতে মোরতা বয়স সাঙ্গিয়া পড়ে যায়। কোনাকতে হারপেইলু ইস্তে মোর জীবনে কতি সার্থক অইল। 40-45 বছরে গিয়া হারপাউরি গিয়া নাম না লইলে তে প্রভু ভজানি না করের এহান। আশ্রয় লইয়া যে ভজে কৃষ্ণ তারে নাহি ত্যজে, অন্য সব বৃথা মরে অকারণে। জয় রাধে। প্রেম ভক্তি চন্দ্রিকা নরোত্তম ঠাকুরে লেখেন, তাহা আশ্রয় লইয়া যে ভজে কৃষ্ণ তারে নাহি ত্যজে। মিতে আশ্রয়ও না লসু হানতে মোরে প্রভুতে কিসাদে কক্কর দইতা। মিতে আশ্রয়ও না লসু নাই। শ্রী গুরু চরণ পদ্ম কেবল ভকতি বন্দময় সাবধান মতে, যাহার প্রসাদে ভাই ভব তরিয়া যায়, কৃষ্ণ প্রাপ্তি হয় যাহা হইতে। কৃষ্ণহান কিতা আমি গীতাহান পাকরিয়া পা পারতৌ? না আমি ভাগবত পাকরিয়া পা পারতৌ? শ্রী গুরুর চরণহান না পাওয়াত পেয়াতে কৃষ্ণ পানার ইয়ারিতে সুখ করেও নেই নাই। এহান হারপেইতে লেরিকুলায়ও না বুঝাইলা, মাস্টারেও না বুঝাইলা, হারপানির কোনো বৃথাই জীবন এহান কাটিয়া এনে গীতা পাঠ করুরি, আটো। কিন্তু গোপাল দাস বাবাজি বৃন্দাবনে গিয়া, মি তালে কিত্তাও না পাসু, তা মি তারাংত পাউরি তাগিরি। মি লেরিক দেউরি পদতা মোরতা নাগই, এতা গোপাল দাস বাবাজিরাংত পাহুতা গই। এ পদে গো গুরু কৃপায় মি পাসু, ওয়ালা গোপাল দাস বাবাজি বুলে মোরতা বুক ফারে। কুরাংত ইয়ারি আহের, কুরাংত কিতা বুঝিয়ার মাতে নারিয়া। শ্রী গুরু চরণ পদ্ম, মি যেদিন মোর গুরুদেবর চরণর আশ্রয় লইলু দিন ওয়ান। মি আঙকরলু, তোর, মোর গুরুদেবরে, তোর গুরুদেবর নাংতে কি নাং? গোপাল দাস বাবাজি। তার নাং আর তার বা গুরুদেবর নাংতে কি নাং? ভুবনেশ্বর সাধু ঠাকুর। নবদ্বীপে গেলে উগা বারে বারে দীক্ষা লনা কাল, মোরে দীক্ষা নাতারা কই। মোরে দীক্ষা গইও নাতারা, মৈরাং বাবারে মাতলু, মোরে জিংতাহান করলে, মোরে দীক্ষাহান দেই। সাধু বাবা সারাতে আর এক পতা হাতে দীক্ষা না লইতে পারতে অন্য জায়গাতে মোরে যাসে যাসে দিক বুলতারা, মিতে কিন্তু মণিপুরীগো, মোর সাধু বাবা সারা জায়গা হারা না দিত আগো। মি মোর জাতহানার সাধু বাবারে থইয়াতে মিতে বাড়ায় দেখে, মোরে দীক্ষা দে। ওদিন মোর গুরুদেব, মোর গুরুদেব ওই যে বেকা মঙ্গল আরতি করে রূপে এন্দি। মি আজি দীক্ষা লনা মনা, মোর তার সময় নেই। মি এবাকা মরলেতে, মি যদি মোর দেহ শুদ্ধ না করুরি, মোর ভজনহান শুদ্ধ না করুরি, তাহলে মোর মৃত্যুহান যদি আজিকার ঘন্টাহান পরে হইলেতে মি কৃষ্ণ না পিতেও নাই, মোর তো এবাকাই দীক্ষা লনা লাগে। কারণ দীক্ষা না লইলেতে মি মহাযুগল আরতি করিয়াও কানা নাইতই, একাদশী করিয়াও কানা নাইতই, কিত্তাও কানা না হইতই। কারণ কারেন্টহান নেই, বাল্বগো নাও জ্বলে, গুরু কৃপা নেই দেহগত, কৃষ্ণ কৃপা নাও আহে। আমি এহান বুঝানি লাগতই যে গুরু কৃপা ছাড়া জমি একদম নাস্তিক হইবার আলাদা। তুমি যদি হত্তম কৃষ্ণ পানা মনাউরি, 84,04,000 বার আমার পরিক্রমাহান এহানাত ফেল হইলে বারো 84,04,000 বুলতৌ। 84 লক্ষ যোনি ভ্রমণ করিয়া আর এক 4000 মানব জনম পেয়া 3999 বছর পরে মহাপ্রভুর গৌড়ীয় বৈষ্ণব ধর্ম এহান অন্তিমহান, এহানর পরে আর নেই। 84,04,000 বার পুনর্জন্ম, তার মধ্যে 3999 অন্তিম জন্মহান বিষ্ণুপ্রিয়া মণিপুরী সমাজে গৌড়ীয় বৈষ্ণব ধর্মে রাসলীলা করতারা মঞ্জুরিল, মুতাল বৈষ্ণবর কীর্তন করতারা সমাজ উহানাত। জরম অইতে গেলেগা 84,03,999 খুরুম জরমানার পরে গিয়া বিষ্ণুপ্রিয়া মণিপুরী সমাজে সাধু বাবার সমাজহানাত আয়ারতা। এহানেই মোর শেষ জনমহান, আর জনম নেই। আজিকার বৈষ্ণব যেতা পুলদেছি, এতা একাদশী করেছিতা, কোনো একাদশী না করিয়া থাইলেও আজিকার দিনে তো একাদশী করতাইতা। কিয়া না করতাইতা? মরিয়া হাদিয়া দিলীপক না কুঙগই মনিতারা, কেলবঙ্গ না কুঙগই মনিতারা। যেদিন মি দিলীপক কেলবঙ্গ ইয়া পানির জনমে আসিলু দিন উহান, শঙ্খগ ইয়া জরম অইলু দিন উহান, ও জনম উহান মি লম করলুগো। পশুগ ইয়া জরম অসিলু দিন উহান, গুরুগ ইয়া জরম অইলু দিন উহান, মোর গুরুর সেলকম এতা প্রভুরাং কাটকলা দিন উহান, পশুর জনম লম অইলগো। পাহিয়ার কুলে জরম অসিলু দিন উহান, ময়ূর পাহিয়াগ ইয়া জরম অইলু দিন উহান, পাহিয়ার জনম লম করেসুগো। এ জনমে তাত মি বারো ফিরিয়া না যিতৌগা। এবাকা মি 4000 কুরুম মি জরম ইয়া হদেইলু। কালি মোর মৃত্যু অইতে পারে। কালি মোর মৃত্যু অইতে পারে। আজিই মি কৃষ্ণ নাম লনা লাগতই, আজিই মি একাদশী করানি লাগতই, আজিই মি প্রভুরাং সংকল্প করানি লাগতই। কারণ কার মৃত্যু কোন দিন অইতই মাতে নারতেই। এরে সংকল্প এহান হরিদাসে করেসিল আরো হরিদাস ঠাকুর। এরে সংকল্প এহান সাধু বাবাই করেসিল আরো সাধু বাবা। এ সংকল্প এহান গোপাল দাস বাবাজিয়ে করেসে। অতএব গোপাল দাস বাবাজি গাছি 4399 জনম উতা লম করিয়া অন্তিম জনম উহানাত আয়া রাধা কৃষ্ণর যুগল সেবা পানার জনম উহান পাইয়াতা। তানুর লীলা কীর্তন করলে আমিও ও জনম উহান পানা পারতাঙাই। উহানলো ভাগবতহানাত মাতেছেতা, আমার ভক্তের পূজা আমা হইতে বড়, সেই প্রভু ভেদে ভাগবতে করিয়াছে। কৃষ্ণ পূজা ডাঙর নাগই, ভক্ত পূজা ডাঙর। ভক্তই মোরতা মালক বাপক, ভক্তই মোরতা গুরু, ভক্তই মোরে দেসি নাঙহান বাঞ্ছা কল্পতরু। সুদামার চরণহান সেবা করলো আরো ভগবান শ্রীকৃষ্ণ। ব্রজগোপীর চরণধূলি মুরগত নেসিলগা আরো ভগবান শ্রীকৃষ্ণ। নন্দরাজার খরমহান মুরগত তুলেসিল আরো ভগবান শ্রীকৃষ্ণ, ইমা যশোদাই উদুখলে বাদেসিল আরো ভগবান শ্রীকৃষ্ণ। বাৎসল্য রসেও ভক্ত আইতারা, সখ্য রসেও আইতারা, বিভিন্ন রসে আইতারা। আমি যে কোনো রস আহান বিসারিয়া পেই, কোন রস সারলো আমি দিতাঙাই এতা। বাৎসল্য রস বুলানি বানো মা ঠিক সুজাহান নাগই। উহানলো এহ ভাই, এহ হয়। রায় রামানন্দ উহানলো মাতলতা এহ হয়। আগে কহ আর, উহান তি নাও পারতেই। হাবিগই হনুমান অনা নুয়ারতাই। হাবিগই বুকগ ফাড়িয়া রাম সীতা দেহুয়া নুয়ারতাই। হাবিগই লক্ষ্মণ অনা নুয়ারতাই। উতা কঠিন পথ। আজি হরিদাস ঠাকুর যেগ আহেসেগ ব্রহ্মা। আমার শিবগোপাল, বৈষ্ণবগিরি গিথানি শিবগোপাল, মোর গুরুভাইগ। আজি যে গীতলে তিলাং তিনগিও আমি এক পরিবারে আশ্রয় লহিতা। অনিলিয়া মঙে বাসিমোহন বাবারাং লসে। আমার গুরুদেবর তিনগ ডাঙর শিষ্য বৃন্দাবনর ঙাল করিয়া থদেসে। বৈষ্ণবগিরি গিথানি, আমার মানু এতাতে বৃন্দাবন ইমে বুলিয়াই তারা হানতে হার নপিলা নাই। বৃন্দাবনে আমার গুরুদেবর শিষ্য তিন ভাই। আগর নাং পতিত পাবন গুরু, আরাক আগর নাং বাসিমোহন বাবাজি, আরাক আগর নাং ধীরকৃষ্ণ দাস বৈরাগ্য। এবাকা বৃন্দাবনে ঙাল করিয়া থসিতা তিনগি। গিরিগিথানি, মনোরঞ্জন বণিকর ধর্মশালাত কোনো গেসেগা না না গেসেগা মাতে নারতৌ। এরে মণিপুরী সমাজে ফুলর মালালো বৃন্দাবনে বর্তারাতা আমার গুরুদেবর শিষ্য এতা। উস্ফিটাওয়ানাত মণিপুরী সমাজর কোনোগো বৃন্দাবনে না পাসি এবাকা পেয়া। সাধু বাবার শিষ্য পরম্পরার ভিতরে এবাকা সমস্ত পৃথিবীর মাঝে জিংতাই আসিতা মহাপুরুষ তিনগো, আগর নাং পতিত পাবন গুরু, বাসিমোহন বাবাজি এবং আমার ধীরকৃষ্ণ দাস বৈরাগ্য ঠাকুর। আমি তা আমার মানু হানতে যেহান মনিলুহান মাতে পারি। বহিরঙ্গলো কোনোদিন বৈষ্ণব না চিনতারা, অন্তরঙ্গ। এ বৃন্দাবনে বাসিমোহন বাবা পেসে মিয়ে বাঁশিমোহন বাবাই মাধুকরী করলাং বৃন্দাবনে। যেগরতা টুপির আরিগো নেই গিরিগিথানি। বাঁশিমোহন বাবার শিষ্যতা পিনি আমি আছি গিরি। বাঁশিমোহন বাবা কতি ডাঙর বৈষ্ণবগ, দীক্ষা লসিতাই, আকরুম তার লগে তো আমি হে সঙ্গ করে। বৃন্দাবনে গেলে হাতে আমার তাতে বাঁশিমোহন বাবা টুপির আরিগো নেই। বিয়ান ফইলে কুম্বাকা খেইতই তা হার না পা, রাতিকার ভাত নেই। পতিত পাবন গুরুর তার রুমগো নেই, গুঞ্জিবর রুমগো নেই, ফাম্বানও নেই, গিরিগিথানি। এখনো খালকরে আছি একটা। পতিত পাবন গুরু কিসাদে খার, কিসাদে জিংতা অয়া। তা যেবাকা ব্রজর পথে আটের উপে চকচক বাবুনিব। কারা বারা দেও না চার, কিত্তা দেও না চার, নামর বেগল আটের উপে অপূর্ব তারে হুদ্দা ডিগল গইয়া। আরাক বৈষ্ণব আগো আছিল গো, তিরোধান পড়িল গা, ওর নাঙহান খানি পাহুরু। বেহারি কুঞ্জে থাইল আমার মানু। কোনোদিন চা কাপ আহান পেয়া মানু রাখতো না। কুম্পিত খিতারা জিংতাইতারা কুঙগই মাত। বাঁশিমোহন বাবার লগে মাধুকরীত মরে নিলগা। আও হে বৃন্দাবনে আয়া খুরুম ভিখারি হইনে। গিরিগিথানি জীবনে তো ভিক্ষাতে না করেছি, আর কোনাকে হরি গই হইতারা। ওয়ালা সাধু সঙ্গ করলে কিহান হইতারা ওহান। রাধে রাধে বুলানিয়ে ভিক্ষাতে কিতা চৌল ডাইল নাগই, রুটি আহানে সবজি কতহান, এসাদে কতগো দিতে, উতালো পেট পালিয়া আহিতা। না টুপির আরিগো, হৌরখান কিত্তাও নেই। আমি বারো হার না ফিরে মিয়েগো দাড়িগত কাইলু বাপে, ভিখারিগো দাড়িত কাইতারা তা, উঠা না তাই। আমি ভিখারি না, তিতাই ওরা মালিকগর তা। বাকুড়ি হইতে কমরে। ওবে আমারও দে বলতে, তোমারে দেখিয়া দিতাই তা। আমি দিত তা তোমারে। তি বৈরাগী কথা, মাখা মাগো তা। তোরা না দেখ বুলিয়া হেটা আইতা নাই। ভিখারিগরে দিতারা, আমি বারো আমারও দিতাই পাবি বলতে, বুঝেছো? এটা বৈরাগীর তা দিতারা তা। তি ভিখারি কথা, কথা তি। আয়া দিও তা আমি খেইলাম। রমন জেঠাবাই মোরে মাতে, মোর কাকালিতে কিয়া নানে দেহ। আমার গুরুদেবরে গিয়া বাগিলু আনতে। কই ওই চালাক করতে হবে না। বৈষ্ণব গিরিগিথানি। ভিক্ষার মূল্যায়ন কিহান? এহান বাসিয়া থাইতারা তা কুম্বাকায় ভিক্ষার। এরে ভিক্ষা তা করিয়া দিয়া বাঁশিমোহন বাবা শিপে জিংতাই আই। তার গুরুদেব বলতাই গোপাল দাস বৈরাগ্য ঠাকুর। সমাজে যে তানু কোনো প্রচারও না করতারা, কিত্তাও না করতারা। পতিত পাবন গুরুরে বিচারিয়াও নিকালা পারতি না নাপিত। অতএব আমার গুরুদেবর যেহান পরিবারহান যেহান, এহান গিরিগিথানি খানিক খাল করবাং। সদানন্দ বাবাজি মহারাজ ইউটিউব চ্যানেলে গিয়া চেয়োগা, বিশ্বর মাঝে বাকা হাবিত্ত ডাঙর প্রবচক বলতাই সদানন্দ বাবাজি মহারাজ। নাঙহান মুখস্থ করিয়া ইউটিউবে চেইবাং। ভজনর য়ারি হুনিক বুলেতে উতারাংত হুনানি। যেগারাংত কৃষ্ণ কথা না হুনতারা। আমার লাইনর একেবারে সঠিক ইউটিউবে বৈষ্ণবর দেন বলতাই সদানন্দ বাবাজি। উগইলতাই আমার গোপাল দাস বাবাজির, সাধু বাবার শিষ্য গোপাল দাস বাবাজির শিষ্যগর শিষ্যগ। আমার মানে মাতারা তা আমার সাধু বাবা গাছি আমার তা, কুঙগই মালতা। বিশ্বর বুকে হাবিত্ত ডাঙর প্রবচক এবাকা জিংতাই আছে যেগরে দেখা করানিকা বুলিয়া হাজার হাজার মানু লাইন ধরতারা। উগরে, উগই জীবনী আলোচনা করের তা গোপাল দাস বৈরাগ্য ঠাকুর। ইউটিউবে গিয়া চেইবাঙ্গা গোপাল দাস বাবাজির জীবনীহান আলোচনা করের তা উগই। আমি মোর গুরুদেবরে মাতেইলু তা গুরুদেব আক্রম গোপাল দাস বাবাজির উৎসব এহান দেহুয়েইস নে। গিরিগিথানি মোর লেরিক এহান কিন্তু গোপাল দাস বাবাজি গদে দিত। ওয়ালা মোর গুরুদেব ওই গিয়া যেবাকা লাইভ দিলগা, গিরিগিথানি আচানক য়ারিহান। 4 থেকে 5 লক্ষ টাকার বাজেট বা 25 লক্ষ টাকার বাজেট করে তার উৎসব করতারা তা বৃন্দাবনে। হাজার হাজার বৈষ্ণব উপে পুলইয়া ভোজন করতারা। আমার সমাজর মানুয়ে নাগই, ব্রজবাসী করতারা তা তার উৎসবহান। তাইলে তার গিরকে কুঙ্গ এখন মবই আছে একটা। যেগর উৎসবহান জীব গোস্বামীর বেরা। যেপেই বৈরাগী থাইতারা উপেই। বৈরাগীয়ে যেগর উৎসবহান করে দিতারা চান্দা করিয়া উপেই সেটে তাই গিয়া রূপা ডালতারা। মি 5 লাখ 10 লাখ বুলে কম হইতই। উপেই রূপার কোনো মূল্য নেই। আমারাং রূপার মূল্য আহাতা, বৃন্দাবনের বৈষ্ণবরাং রূপার মূল্য নেই। গোপাল দাস বাবাজি উৎসবহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ইউটিউব চ্যানেলগত মি থদেসু, কোনোগই বিসারেয়াসে বাইগা। গোপাল দাস বাবাজির মি ফাইলাগ হংকরেসুগত, তার উৎসবহান আখরুম করুয়া হুতা। উপেইর মাঝে নয়ন জলে তা সুটানিয়া করল কুংহান। জয় জয় কৃষ্ণদাস বৈরাগ্য ঠাকুর কি জয়। জয় জয় শ্রীল ভুবনেশ্বর সাধু ঠাকুর কি জয়। জয় জয় শ্রীল গোপাল দাস বৈরাগ্য ঠাকুর কি বুলিয়া বৃন্দাবনে ধ্বনি দিলা তা। হাজার হাজার বৈষ্ণব পুলইয়া। কুম্পেদা হিতা সমাজহান। সাধু বাবারে বিশ্বর বুকে যদি কোনো বৈষ্ণব আগই বৈষ্ণব কুলতিলকগ বুলিয়া প্রতিষ্ঠা করিয়া থাইলে একমাত্র গোপাল দাস বৈরাগ্য ঠাকুর। চারিহান গ্রন্থ সংস্কৃত ভাষায় লেখেছেগ। আস্তা সমাজ এহান অন্ধকারে আহিতা। আমি তে পথুগত গেলাঙগা হানতে, বিসারলাং হানতে, হারপিলাং হানতে এবাকা সংসারর য়ারি দেনা নাও আহে। দশাত পড়েছি গোপাল দাস বাবাজির পথে দীক্ষা লইয়া। একাদশী করো, হরিনাম জপ, এতালো থাইলাং হানতে। সংসার এহানর মানু এতাই বারো মৈশাহানি, গুরুরাহানি, হতাজ, মুর খারাপ। কুম্পেত গেছিগাতা আমার সমস্যা। গোপাল দাস বাবাজিয়ে চারিহান ডাঙর ডাঙর গ্রন্থ সংস্কৃত ভাষায় ইকরিয়া গেছেগাতা। যে গ্রন্থ উতা সমগ্র বৈষ্ণব সমাজে মুখস্থ করতারাতা, পাকরতারাতা। বৈষ্ণবর আদর্শ আমার সমাজ আস্তা বিশ্বর লেরিক উতা আহান মি আনিয়া আসু। উতা আমার দেখি MA pass, PhD degree উতা পানা মুশকিল আছে। কুমুই মাল MA pass, PhD degree pass লো উতা লেরিক নাও বুঝতারা। এহানতে পাস করার এই পরীক্ষা পাস ফেইলর মুখস্থ বিদ্যাহান। গুরুদেবর কাছে যেতা বিদ্যা চাল করেছি, তাই তাই গোবিন্দ পানার বিদ্যাহান। সাগরগর লগে কহাগর তুলনা নার। গোপাল দাস বাবাজির বিদ্যাহানলো, গোপাল দাস বাবাজিরে তি মৌইতেই গো। বাসিমোহন বাবারে, আমার ধীর কৃষ্ণদাস বৈরাগ্য ঠাকুর গাছি যেতা বৈষ্ণব আছি, পতিত পাবন গুরু গাছি। উতারে তি বিদ্যালো মৌয়া নারতেই, বুদ্ধিলো মৌয়া নারতেই, বৈষ্ণব গিরি গিথানি। গোপাল দাস বাবাজি চারিহান লেরিকহান পুল করানিকা মি বৃন্দাবনে যানার কা সালসু। এরে আমার যুগপীঠহান যেহান মাত্তারা, মাধবগর মণ্ডলী বিচারহান যেহান, মণ্ডলী বিচারহান যেহান, সমগ্র বৈষ্ণব সমাজর মণ্ডলী বিচার উহান করে দেসেগ নাং গোপাল দাস বৈরাগ্য ঠাকুর। জয় রাধে, জয় রাধে। জয় রাধে। কাছাড়র মানু নাগই, সমগ্র বৈষ্ণব সমাজে মণ্ডলী বিচার এহান করে দেসেগ নাং গোপাল দাস বৈরাগ্য ঠাকুর, উহান সমগ্র বিশ্বর বৃন্দাবনে পেয়া হরি আকরতারাহান। এ গোপাল দাস বৈরাগ্য ঠাকুরর পরিবার এহানাত আমি আশ্রয় লসিগাতা। আমার খৈনাং উজার কতি যার ডাঙর আছে যা। গোপাল দাস বৈষ্ণব গিরি গিথানি। আসলে গোপাল দাস বৈরাগ্য ঠাকুর আয়ে লেকচার দিয়া বুঝেইতারাতা নাগই, তানুরেতে ভক্তিলো বুঝানি। মি লেকচার দিয়া অপরাধ করুরি নাই। গোপাল দাস বাবাজি মোরে খারাপ কথাই বলো। প্রচারতে কোনোদিন না করানি তা বাতে হিতাম। আমি তে প্রচার খানি না করলেও নারিয়া নাই। গুরুদেবর প্রচার না করলেও তো হইব। 108 বছর আয়ু। ওহালা গোপাল দাস বাবাজির শিষ্য এবাকাও জিংতাই আই। গোপাল দাস বাবাজির আয়ুহান তাই 108 বছর। বৈষ্ণব গিরি গিথানি, গোকুলানন্দ গীতিস্বামীর লগে ডাক বারা বারা আটেসেগ গাঙে। কনাকতই বৈরাগীগ মানু। গোকুলানন্দ গীতিস্বামীয়ে মেট্রিক পরীক্ষার আগে ডাক বারো আছে। পাথারকান্দির মতিলাল কানুর গাছির দুর্গা পূজার ডাক বার আছে গোপাল দাস বাবাজি। ওপেই মেট্রিক পরীক্ষাহান পাস করে। ও সময় পয়লাকার মেট্রিক, যে সময় তৃতীয় মান পাস না করে, ও সময় মেট্রিক পাস। তনুবাবু গাছি বিএ পাস, বউ, ও সময় তা পয়লাকার মেট্রিক পাস করে, ও সময় গীতিস্বামী বানা পেয়া তার এন্ট্রেন্স বুলিয়া ডাক। ওয়ালা তারা রাখ নাঙান এন্ট্রেন্স। ওয়ান গীতিস্বামী থদেসে নাঙান। বানুবাসর হীরামতি গাঙ উহানাত জরম অসে। উপেই তার মামাকর ঘর অইলতাই বারোমুনির খুনৌত। কমলজিৎ বুলিয়া পণ্ডিত আগ আহে তাও। বারোমুনিত আহিল তাও সময়। উগরাং লেরিক তাম করেসে। উপেই চৈতন্য চরিতামৃত আগেতে পণ্ডিতেতে মহাপ্রভুর মালকে অদ্বৈতরে না করল তাতে পুতকরে সন্ন্যাসীও করিল বুলিয়া নাই। গিরিগিথানি, আমিও সংস্কৃত তা করলাম, তুমি দৌড় লাইনে খানি মানি আহান বুলন দিলাম নাই। গ্রন্থে তার গুণা কিহান থার তা। ইমে সংস্কৃত পাকলাতে মঙ্গলবাবু ওজাও লেরিকুলা, রাসধারী। কালীপ্রসাদ ওজা গাছি ও রাসলো পাগল অইল। স্বাভাবিকভাবে লেরিকহান পাকরতে পাকরতে লেরিক উহানর গুণহান থার নাই। এগো, লেরিক তামকরাত আহেসে উপেই চৈতন্য চরিতামৃতহান বুঝা দেরতা গুরুদেব। উপেইর মাঝে চৈতন্য মহাপ্রভু 24 বছরের সন্ন্যাস লসে। এহান গুরু অজাই বাগাদের উপেই মুরগত বরা হেতা। চৈতন্য মহাপ্রভু 24 বছরের সন্ন্যাস লসেগো হায়। মিয়ৌ 24 বছরের সন্ন্যাসীগো অইতৌ। মহাপ্রভুর ওহান চৈতন্য চরিতামৃতহান অজাই বাগাদের ওহান হুনিয়া। চৈতন্য মহাপ্রভু 24 বছরের সন্ন্যাসী অইল মাইতে, মিয়ৌ সন্ন্যাসীগো 24 বছর অইতৌ বুলিয়া 24 বছরে সন্ন্যাস দীক্ষা লইয়া গোবিন্দবাড়ির সাধু বাবার চরণহান সেবা করিয়া থাইলগাতা। চরণহান সেবা করিয়া হদিয়া সাধু বাবাই পিছেদে মাতলতা, বাবা, এতে জমি এহানর কৌলিগো মাহি আছে নাই। গিরিগিথানি, ইহান মি কিন্তু পুরা গোপাল দাদা আর ইহান দেউরি। কৌলিগো মাহি আছে তাতে তনুবাবু অইলে হে ব্যারিস্টারগো, আইন পারেরগো। তনুবাবুতে আইনর মানুগো, তিতে ভক্তগো। তুমিতে জমিহান মানুরাং দিয়া দিয়া রাধে রাধে বুলিয়া আবি যাবি করিতে সমাজ এহানতে জিংতা অইতা নাই। আজি আমার মানু এতা আয়া নবদ্বীপে আয়া তর্পণ দিতেগা থানার ঘর নেইয়া ডেইডি হারা দিতারা। এতারে রক্ষা করতে গেলেগা জমিহান আমার মানুরাং মি দান করেসু জমিহান। এহান বারাদে না জাগা গেলেগাতে সমাজ এহানর মানু হিনপেইতাই বুলিয়া সাধু বাবাই তারে মাতলতা, বাবা, জেঠাগো হিসাবে। কারণ আমার বয়স আটানি এহান কিন্তু ভজনর বয়স উসাদে নাগো। 80 বছরে দীক্ষা না লইলে 5 বছর দীক্ষা লসে ওর খুল্লাগো 80 বছর কারণ। গিরিগিথানি, দীক্ষা ল বয়স আটিতেই হান। 50 বছর নাই, হাই, মি 40-এ দীক্ষা লসু নাই, হাই, তি 80 বছর অইল মোর কুলা। কিয়া বুলে তি ইমার কর বেজরম সজ্জেগো, উগো ভজনর দেহাগো নাগো। গুরুরাং আশ্রয় করিয়া উপেই লকেই গোত্র ঠিক করতে যাও। আমার সমাজর তীর্থহান বারো পত্ত আহেদেসি, আমারে নিয়াম বানা পিতারা চৈতন্য ভাগবত সংঘরে। আমি যেহেতু সাধু বাবার প্রচার করিয়াতে আমার গুরুদেব আহেসে পেই, আমার আনন্দ দাসী আহেসি, আমার মনপুরর যেতা, আমার হেমবাবুদা, তা নিজে এক খোলা উৎসব করেরগো সাধু বাবা উৎসব মনপুরে। গাঙহান হাব্বিরে পুল করিয়া। আজি সাধু বাবা বুলাগারো আহেসি, তানু হাব্বি পাশে গুরুদেব বহসারো মাতুরিহা। কারণ রূপ গোস্বামী, সনাতন গোস্বামী, বয়স আটেইলে সনাতন গোস্বামী জেঠ। কিন্তু জয় রূপ সনাতন ভট্ট রঘুনাথ, জয় রূপ সনাতন, রূপ গোস্বামীর নাঙহান ধরিয়া সনাতন দত্ত। কিয়া বুলে ভজনর জগতে খুলা বেয়কু জেঠ সার জয় রূপ সনাতন। কিন্তু বয়সতে জরম বেই বুনি আর নাই। জরম বেয়ক অইল খুলা গই। অতএব ভুবনেশ্বর সাধু ঠাকুরর শিষ্যর ভিতরে হাবিত্ত জেঠাগ অইলতাই গোপাল দাস বৈরাগ্য ঠাকুর, 24 বছর বয়সে দীক্ষা লসেগাগো। তি কাম আহান কর, মি তোরে আশীর্বাদ দেউরি বাবা, ব্রজে গিয়া তি থাকগা, তোর বাপ এহান ব্রজর উগদেই জবরস। নবদ্বীপ ব্রজন এহান বারো ব্রজর বদন এহান তফাৎহান গিরিগিথানি। হরিদাস ঠাকুরও বুল ব্রজরগ নাগই। মহাপ্রভু চৈতন্যদেবর জরম নিত্যানন্দ প্রভু ব্রজরগ নাগই। অদ্বৈত ঠাকুরও ব্রজরগ নাগই। অদ্বৈত, নিত্যানন্দ, চৈতন্য মহাপ্রভু এতা আগো ব্রজরতা নাগই। স্বয়ং চৈতন্য মহাপ্রভু ব্রজে নেই। গিরিগিথানি, তত্ত্ব এহান খানি হবা করে হারপেই। ব্রজর ভাব উহানে, আমার নবদ্বীপর ভাব এহানে, শ্রীক্ষেত্রর ভাব উহানে সম্পূর্ণ তফাৎ ভাবহান, উপেই ভজন আলাদা। ওয়ালা গোপাল দাস বাবাজির যেতা দীক্ষিত সম্প্রদায়হান যেহান, উহান আমারতা ব্রজর গদে নিয়াম আহুলেরতা। আমার শ্রী গোপালও বালা, আমারতা যেতা যেতা আমার গোপাল দাস বাবাজি লাইনর যেতা, ওতা ব্রজর গদে আসলহান যাব, বৃন্দাবনর গদে আসলহান যাব। কিয়া বুলে আমি নবদ্বীপ, আমার গুরুদেব ওতে বৃন্দাবনে গেছেগা। ওয়ালা সাধু বাবাই হারপেয়া মাতল হান, তোর ভাব এহান ব্রজে জবরসে। কারণ তিতে ভজনহান নিয়ামপারা অইলে হানতে নবদ্বীপেতে খানি আন্দোলন লাগে। এপেইতে সমাজ সংস্কার আছে, আন্দোলন আছে। কিন্তু আমার সংকীর্তন নবদ্বীপে করতেই, কিন্তু লমকরতেইগাতা বৃন্দাবনে, গোপাল দাস বাবাজির উপেই লমকরতেইগা। মঞ্জুরি ভজনহান যেহান আনেরতা হে, এ মঞ্জুরি ভজনহান ইশালপাই যেহান করতারা, এরা গোপাল দাস বাবাজির পথুগত গিয়া কর্মহান লমরগাগো। সাধু বাবাই মাতলাহান, বাবা তি যাগা। হার নাপার শৌগ বৃন্দাবনে গুরুদেব ওই বাক্যহান বুলিয়া গেছেগা, আজিকালিকার দেখি থানার ঘর, গুঞ্জানির ঘর লেপুইয়া তারা থাং পয়সা নিকরল। রাধাকুণ্ডে যেবাকা গিয়া লামেছেগা, উবাকাতে তাতে রাতি নুইত গিয়া লামেছেগা, হানতে নাহিয়া গুঞ্জাত পড়িল। গাছ আকজারির তরে নাহিয়া গুঞ্জানিকা বহেছেগা উপেই। স্বয়ং রাধারানী কুমারী নিঙল শৌগ অয়া ক্ষীরর বাটি আগলো গোপাল দাস বাবাজিরে দর্শন করাত আহেতা। রাধারানী কুমারী নিঙল শৌগ অয়া গোপাল দাস বাবাজিরে দর্শন করাত আহেছে উপেই। অদীক্ষিতগ নেই কিতা নেই, কুম্পেই পুরী জেলা শৌগ, হারৌ নাপেইরিয়াগো আহেতা বুলিয়া তা নাহিয়া উগো পারগর মাঝে থদেছে। যেবাকা তা রাতি গুঞ্জাছেগা উপেই রাধারানী স্বয়ং আয়া মাতেছেগাতা, রাধাকুণ্ডে অনাহারে কুনগো না গুঞ্জিতারা, তি হার নাপারতা বাবা, তোর গুরুদেব এদিয়া বেটা হেতা, মোর চরণহান পানার কা যেগর কা সতুগ মি তোরে প্রার্থনা করুরিহান, বৃন্দাবনর রানীগ মি রাধা, রাধারানী কারো অভাব করিয়া থৌরিগ নাগই বুলিয়া মাতেছে উপেই। চালাক করে বাটিগো গিয়া খাগা বুলেছে গোপাল দাস বাবাজি গাতি আছে, তক্তাগ অয়া আছে। কতিহান সিদ্ধ পুরুষগ আমার গোপাল দাস বাবাজি। এ গিরকেগো, আজি আমারতা রাধা মাধবে রাধারানীর খুত্তল বুলিয়া যেহান দেওরাইতা হে। গিরিগিথানি, হে রাধারানীর খুত্তল এহান। এহান কুংগ অয়া করেছেহান গিরিগিথানি ইতিহাসর পাতাত আছে। গোপাল দাস বাবাজি যেবাকা তার দেশে বানুবাসেদে গেছেগা উপেই, রাধারানীয়ে হপনেদে দেহুয়াতা, বাবা তি নেই আমি নাহিয়াছু। তিতে মোরে বেলিয়া কুরাঙে হতগতা। তোর গুরুদেব অইতে মোর সেবা করানিকা দিয়া পেঠাছেগই, তিতে মাটিক পরিক্রমাতে কিয়া যারগাতা, চালাক কর। মাধুকরী করিয়া মোর সেবা দেগা বুলল উপেই। গোপাল দাস বাবাজি ঘরে ঘরে মাগলতা, রাধারানী ভিক্ষা মাগি দিয়া হো। রাধারানীর খুত্তল দেই বুলল উপেই, তেরে রাধারানীর খুত্তল এহান গোপাল দাস বাবাজি নিয়া রাধাকুণ্ডে ফৌ করেছেগা। অথচ গোপাল দাস বাবাজির বৈষ্ণবে হারৌ নাপাসি হান, কুংগই করেছেহান, হান কিসাদে করেছেহান। রাধারানীর খুত্তল, রাধারানীর খুত্তল। গোপাল দাস বাবাজি রাধা মাধবে বিষ্ণুপ্রিয়া মণিপুরীর জাতীয় সম্মেলন আহান অসিল। ঔ সম্মেলনহানাত গিরিগিথানি রাধা মাধবর অধিবেশন যেবাকা অর উপেই আমারে বার্তন না করতারা। এহান রাধা মাধবর অনেক মানু এপেইত আসি। কুনোগই মাত্তাই লেরিকে বইয়া আমার সমালোচনা করতারা বুলিয়া আমারে কোনোদিন বার্তন না করতারা। আমারাংতো চান্দা নিতারাগা, বার্তন নাত্তারা। আরে আমার কাকি আসে নিতারাগা। জীবনে কোনোদিন আমারে বার্তন নাত্তারা। কারণহান কিহান? রাধা মাধবে এতা য়ারি দিতাঙাই আরো। গোপাল দাস বাবাজি, রাধা মাধবে কোনো দিনান সাধু বাবার য়ারি নাত্তারা। সাধু বাবার লগে কি রাধা মাধবর কোনো সম্পর্ক নেই? রাধা মাধব এহানরে প্রতিষ্ঠা করানিকা, রাধা মাধব এহানরে জিংতা করানিকা, পুণ্ডরীকাক্ষিগাই রাধা মাধবহান প্রতিষ্ঠা করেছে আহিয়া, আর সাধু বাবাই উহানরে জিংতা করানিকা নবদ্বীপে থাইয়া চিন্তা করেছে। এই য়ারিহানতে কেন আইতইতা? সাধু বাবার, গোপাল দাস বাবাজিরে সাধু বাবাই দিয়া পেঠাছেগো রাধা মাধবে। রাধা মাধবে দিয়া পেঠিয়া গোপাল দাস বাবাজিরেলো সাধু বাবাই রাধা মাধবগো জিংতা করেছে, য়ারিহান আনা লাগে। কারণ সাধু বাবারে আমি রাধা মাধবেত্ত যদি দূরেই করিয়া রাধা মাধবর আলোচনা যদি না নিয়ার, উতালে রাধা মাধবর ইতিহাসহানাত সত্য লুকিয়া থাইতই। এ কথা আমি বারোপাত গিয়া মাতেছিলুগা, সাধু বাবার উৎসবে মোরে লেরিক দেনাকা ডাকলারো। বারোপার মানু, বিক্রমপুরর মানু, আমার গুরুদেবর ব্যাপারহান নাই, এহান সমাজর ব্যাপারহান নাগই নাই। সাধু বাবা ও সমাজরগো নাগই, ও আমার গুরুদেবগো। সমাজে তারাং দীক্ষা না লইয়া তার উৎসব করতারা, তা আমি তে দীক্ষা লইয়া সাধু বাবারে ভজিয়ারতা। গতিকে আমার সাধু বাবারে যদি কোনো জায়গা আহানাত খানি পারে দিছে দিকান অর, আমার সাধু বাবার বৈষ্ণবরতা যদি খানিক পানি সেদিকে অর, মহাপ্রভু চৈতন্যদেবে শ্রীমদ্ভাগবতে, শ্রী শ্রী চৈতন্য ভাগবত বুলতারা গ্রন্থ ঔহানর, অন্তলীলা বুলতারা ঔহানর চতুর্থ নম্বর অধ্যায় ঔহান পাকরিয়া চেইবাঙ্গা। বৈষ্ণব অপরাধ পৃথিবীর শ্রেষ্ঠ অপরাধ ইলতাই বৈষ্ণব অপরাধ। মোর কথাহানর ভিতরে মোরতা অপরাধ অইল মি ভুক্ত অম। কোনোদিন বৈষ্ণবরাং নিন্দা থনা না করের, বৈষ্ণবরাং খেইনাপা ভাব থনা না করের, বৈষ্ণবর লগে কোনোদিন অপরাধ করানি না করের। কারণ বৈষ্ণবরাংত জিংতা করানির অধিকার স্বয়ং ভগবানরাং নেই। ঔহানল অম্বরীশ ঋষিরাং একাদশী করেসে, অম্বরীশ ঋষিরাং দুর্বাসাই ভুল করেসিলা। তিতে কারাং আহত্তা? মি ভগবান বিষ্ণু। ভগবান বিষ্ণুগ কৃষ্ণ নাগই গিরিগিথানি। এহান খানিক আমার গুরুদেব কাছে আছে, আসলে ও ডাঙর আছে। আমার দাদা গই মাত্তারা বিষ্ণু, বিষ্ণু কৃষ্ণ একগ, কুঙগই মাতলতা, কুন লেরিকহানাত আহেতা? আমার সাধু বাবাই বজেসে গিরকগ, গোপাল দাস বাবাজি যেগ বজেসে উগ, আমি যে পরম্পরার দীক্ষা লইয়ার এগ, এ গিরক এগ ইলতাই ব্রজেন্দ্র নন্দন কৃষ্ণ, রাধার অঙ্গ আগর লগে থার কৃষ্ণগ, অষ্ট সখী ছাড়া নিভৃত নিকুঞ্জ বন ছাড়া, ব্রজধাম ছাড়া কোনো জায়গাত না যারগা কৃষ্ণগ, আমার ভজনর কৃষ্ণগ। আমার কৃষ্ণরে আমি মথুরাত না নিয়ারগা, আমার কৃষ্ণরে কোনো জায়গাত না নিয়ারগা, উগরেতে ক্ষীরোদশয্যাতে কিসাদে নিতাঙাইতা? উতা ইলে চৈতন্য চরিতামৃতে গ্রন্থের লেখক কৃষ্ণদাস কবিরাজ গোস্বামী মঙ্গলাচরণাত মাতেরতা, সংকর্ষণ কারণ তুই সাই, গর্ভোদকশায়ী শেষাংশ যস্য অংশ কলা স নিত্যানন্দ রামং শরণং মমাস্তু। নিত্যানন্দ প্রভু ও বিষ্ণুর অংশগ। ব্রহ্মা বিষ্ণু মহেশ্বর তিনিও একেশ্বর। এতাতে সত্য জগতম বুলি নাই হায়। ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ সর্ব কারণ কারণম। রাধাই যেগই, রাধাই যে কৃষ্ণগরে বজেসেগ, চৈতন্য চরিতামৃতের মহাপ্রভু চৈতন্যদেবে শিক্ষাষ্টকম ঔহানাত কিতা বুলেসেতা? মহাপ্রভু চৈতন্যদেবে আটহান শ্লোক লেখেসে, তাত কিতা বুলেসেতা? যুগায়িতং নিমেষেন। গিরিগিথানি খানি খুব করে হুনি। রামচন্দ্র কখনো ব্রজেন্দ্রনন্দন কৃষ্ণ নয়। ভগবান বিষ্ণু কখনো ব্রজেন্দ্রনন্দন কৃষ্ণ নয়। কৃষ্ণর লগে কারো তুলনা করানি না করে। কৃষ্ণর ভিতরে অর্জুনর রথহানাত কাছে কৃষ্ণগ আমার কৃষ্ণগ নাগই, আমার ভজনর কৃষ্ণগ নাগই। যেগ মথুরার কংসের কারাগারে জরমসে কৃষ্ণগ আমার ভজনর কৃষ্ণগ নাগই। গিরিগিথানি খুব করে হুনবাং। কৃষ্ণ ভাল্য আমার মন্দিরগর মাঝে আমি কার্দন গলেসে রামরও না থইয়ার। রথহানাত কাছে কৃষ্ণরও না থইয়ার, আমি থইয়ারতা কারে? রাধা কৃষ্ণর যুগল রূপহান, তার লগে মহাপ্রভু চৈতন্যদেব এবং নিত্যানন্দ প্রভু। জগন্নাথ প্রভু ছাড়া রাখা আমার মন্দির স্থান না পার কিয়া? আমার ভজনর জিনিস আহান আছে কুহান। চৈতন্য চরিতামৃত গ্রন্থে পঞ্চতত্ত্বর ব্যাখ্যা আহান আছে মঙ্গলাচরণহানাত, সংকর্ষণ কারণ তুই সাই। গর্ভোদকশায়ী, যেগ বিষ্ণু যেগ, উগ নিত্যানন্দ প্রভু। গিরিগিথানি, এহান বাক্কা কঠিন ব্যাপারহান। আমার চৈতন্য মহাপ্রভুর শিক্ষাষ্টকম ঔহানাত দেসে শ্লোক আর মি খানিক বাগে দিং নে। ঔহান অইলে অর্থহান ক্লিয়ার অইতই কুয়া। যুগায়িতং নিমেষেন। যুগায়িতং নিমেষেন আস্তা শ্লোকহান দিলে সময়হান দিল অইতই। আমার সেন্দা আরতি আর আছেগো না। হানতে যুগায়িতং নিমেষেন। ব্রজগোপীয়ে মাত্তারাতা, রাধারানীয়ে মাতেরেতা, হে আহির টিপগ, চক্ষুষা প্রবিশায়িতং। হে বিধাতা, তি সৃষ্টি করে দিন ঔহান আহি এগো টিপ না দিয়া কে সৃষ্টি না করলেতা? মি আহিগো টিপগো দেনাহানাত মি গোবিন্দরাংত শেষরিহান জানে না রৌরি। মহাপ্রভু চৈতন্যদেবে যুগায়িতং নিমেষেণ চক্ষুষা প্রবিশায়িতম্। মিকুপাহান কাহিগ টিপ মারুরি পেইত মোর জনমহান লমইয়া যারগা। গিরিগিথানি, আহির টিপেও কতি সময়হান। এহানিও ব্রজগোপীয়ে রাধে না করতারা। রাধারানীয়ে মাতিরিতা, হে বিধাতা, তি সৃষ্টি করেসত দিনহান মোরে আহিগো পাক দিয়া থদিলেইস্তে, মোর প্রাণ গোবিন্দরে বিচেয়া পেলইলুই। আহির টিপ এহানিও মি যারে নারৌরি। শূন্যায়িতং জগৎ সর্বং গোবিন্দ বিনা। মি শূন্যে থাউরি আহির টিপ এহানর কারণে। তাইলে সেই কৃষ্ণ কি মথুরায় আর 700হান সংস্কৃত শ্লোক দিলগাতা? তাইলে অষ্টকালীন লীলা, সেই লীলার মধ্যে কি গীতা আছে? অষ্টকালীন লীলার মধ্যে কি মহাদেব আছে? অষ্টকালীন লীলার মধ্যে কৃষ্ণর যত লীলা তা হাবি আহেতা? নেই। বিয়ানত্ত আরম্ভ করিয়া বিয়ানফনা পেয়া একমাত্র ব্রজের কৃষ্ণের অষ্টকালীন লীলা। এ অষ্টকালীন লীলাহানেই সাধু বাবাই প্রচার করেছেহান। অষ্টকালীন লীলাহানেই আমার ধর্মহান। তাই আজি গোপাল দাস বাবাজিরে চিনিক বুললে, বৈষ্ণব গিরিগিথানি, সাধু বাবার শিষ্য দুই প্রকার। আকতা ইলতাই নবদ্বীপর শিষ্য, আগ থাইলতাই গোপাল দাস বাবাজি বৃন্দাবনর শিষ্য, বৃন্দাবন ভজনর। মহাপ্রভু চৈতন্যদেবর লীলাহানো দ্বিভাগ। মি আনিয়া বেলিঙ্গা গোপাল দাস বাবাজির ভজনহান কুংহানহান। মহাপ্রভু চৈতন্যদেবরে খেচুড়ি অকলে নাইতই। তার নবদ্বীপ লীলা, তার শ্রীক্ষেত্র লীলা, তার বৃন্দাবন লীলা। মহাপ্রভু চৈতন্যদেবর তিনহান জাগাত লীলা। তাইলে ভগবান শ্রীকৃষ্ণর তার ছয়হান জাগাত লীলা। তার মধ্যে বৃন্দাবনে অপ্রাকৃত নবীন মদন কামবীজ কাম গায়ত্রী যাহার উপাসন। কৃষ্ণলীলাত্ত পাঁচহান আমি বেলাইতাঙাইগ, ওটা আমার কামে না লাগে। বৃন্দাবনে অপ্রাকৃত নবীন মদন, কামবীজ কাম গায়ত্রী যাহার উপাসন। ও কৃষ্ণগ যেগ, বৃন্দাবনর কৃষ্ণগ, রাধাই যেগরে ভজিরি, কামনার বিষ্ণু যেগই ভজিরি, আত্মেন্দ্রিয় প্রীতিবাঞ্ছা তারে বলি কাম। সেই কামনা ঔহানরে তেই কৃষ্ণ সুখ লাগি বৃন্দা বিপিনে প্রবেশিলে শ্যাম। এতা রাজধানী দিলে হবারতা। আত্মসুখ লাগি রাধারানী নিযুক্ত করিয়া থসেও তা মাইরুয়া তা গৌনাগই বৃন্দারে দিয়া পেঠিলে তা জাগা, মালসে বহা জাগা। গিরিগিথানি, আর এক ডাঙর প্রশ্ন আর আছেগ। গোপাল দাস বাবাজি কুম্পি বেলতাঙাইয়া কুম্পি আছে ওয়া নিকালে গাখো। আমার ভজনহান কুম্পিত আহেতা, গোপাল দাস বাবাজির ভজন এহান কুম্পিত আহেতা নিকালে। বাকি হাব্বি বেলা দেই, আগদে। বেলা যাইলাং তা বৃন্দাবনে অপ্রাকৃত নবীন মদন, কামবীজ কাম গায়ত্রী যাহার উপাসন। উপেইতেই গোপাল দাস বাবাজির ভজন। বাকি নবদ্বীপেদে যেতা যেতা ভজন করেছি, উতাই আলাদা, গোপাল দাস বাবাজি আলাদা। তাইলে ও কামবীজ কাম গায়ত্রী যে উপাসনাহান, উহানর অধিকার পাহিতা মাত্র 12গ, আটগ। কামবীজ কাম গায়ত্রী উহানাত হাবিগই অধিকার না পাসি। কাহিতা কইগ? মাত্র আটগ। ললিতা, বিশাখা, তুঙ্গবিদ্যা, ইন্দুরেখা, চম্পকলতা, রঙ্গদেবী, সুদেবিকা। এরে একাদশীর দলহান আমার গুরুদেবর পথগত আইলাংতা। কুনহান? আজিকার একাদশীত আহিয়ে তা আমি গীতাও না চিনি, ভাগবত থানা রাসহানাত বজেছি, আমার তা কিত্তাও না লাগে, আমি হারপাসি এহান কুংহান, গোপাল দাস বাবাজি, ভুবনেশ্বর সাধু ঠাকুর, কোন ভজনহান করেহিতা, এতা আমি আগদে থইয়া নিভৃত নিকুঞ্জ বনে রাসস্থলীতে রাধারানীয়ে অষ্ট সখীরে লয়া যে লীলাহান করেছে উহানাত, আমার আজিকার একাদশী দল এহান গোপাল দাস বাবাজিরে লয়া ফইতাঙাইগাতা। সাধু বাবার। জয় রাধে, জয় রাধে। কুংহান, ললিতা, বিশাখা, এতা হাব্বি বহেছি। তাইলে ও ভজন উহানাত চৈতন্য মহাপ্রভুর গুরুদেব কুঙ্গ কুঙ্গ আসিলাতা? জয় রূপ সনাতন, ভট্ট রঘুনাথ, শ্রীজীব গোপাল ভট্ট, দাস রঘুনাথ, লোকনাথ গোস্বামী, কৃষ্ণদাস কবিরাজ গোস্বামী, আটগ ইলা। তাইলে লোকনাথ গোস্বামী, কৃষ্ণদাস কবিরাজ গোস্বামী লেহাহান নেই। আমি হুদ্দা লেহিয়াতা এই ছয় গোসাই ব্রজে কইলা বাস, ব্রজে রাধা কৃষ্ণে নিত্যলীলা করিলা প্রকাশ। কিন্তু লোকনাথ গোস্বামী আছে, তার নাঙহান চৈতন্য চরিতামৃতে লেখা নেই। কিয়া নেই? জীবনে মোর নাঙহান না ধরিস বুলেছিলা। ঔহানলো লেরিকে লেখা নেই। লোকনাথ গোস্বামীরে আমি নিকালিয়ার কুঙ্গ? আমার সাধু বাবার গুরিগ ইলতাই লোকনাথ গোস্বামী। এরা হিকাম। কিন্তু তাহার না বিলে তো তিনি কিসাদে জয় রূপ সনাতন ভট্ট রঘুনাথ, শ্রীজীব গোপাল ভট্ট দাস রঘুনাথ। উতাইলেতে আমার ইশালপাই এলা দিতারা উপেইতে মঞ্জুলালী বুলিয়া মঞ্জুলিয়া হংকরতারা খেয়াল করা হতা। এরে মঞ্জুলালী বলতে কুঙ্গ? এরে মঞ্জুলালী এগ ইলতাই লোকনাথ গোস্বামী। সংকীর্তনহান বয়ার উপেইতে হার নাপার মানু আগ ইতে ইশালপা ওই নারগ আছে নাই, আমি নার নাচেয়ার। ভজনহান কিসাদে যারগাতা চেয়ার। মঞ্জুরি গজে গেলে পল্ল, মঞ্জুরি এগ কারাং দিলগতা? মঞ্জুলালী, মঞ্জুলালী কারাং দিলগতা? শ্রীরূপ মঞ্জুরি, শ্রীরূপ মঞ্জুরি গতে রাস্তাঘাট কুপিতা। এ মঞ্জুলালী এগ কুঙ্গ, শ্রীরূপ মঞ্জুরি এগ কুঙ্গ? এ মঞ্জুরি এগ হংকরলাগ কিসাদেগ? এ মঞ্জুরি এগ গিয়া রাধাকৃষ্ণ যুগল সেবাত মানস হমিতৈগ? নাও হমিতৈ কিয়া? মোর গুরুদেবই দীক্ষা দিল দিনুহান। যেসাদে চকিদারর অ্যাপয়েন্টমেন্ট আহান, মাস্টারর অ্যাপয়েন্টমেন্ট আহান, পিয়নর অ্যাপয়েন্টমেন্ট আহান। উসাদে মোরে গুরুদেবে চাকরি আহান দিল, কুংহান? বুলে তি আইত্য ভর্তি লাগানি দায়িত্বহান নেগা। যেমন মোর নাম দীপা মঞ্জুরি। মোর গুরুদেবই মোরে দীপা মঞ্জুরি, নাম মঞ্জুরি হতেছে। অর্থাৎ মি ভর্তি লাগানি। যেসাদে শ্রীরূপ মঞ্জুরি, গুণমঞ্জুরি, রূপমঞ্জুরি, তারপরে কস্তুরী মঞ্জুরি, লীলা মঞ্জুরি, এতাতে প্রত্যেকগরাং বাটে দিল নাই। যেসাদে আমার তাও নিলিয়া মঙে একাদশীহান দিল। মিও আয়া একাদশীহান দিল তুইতা। আয়া আমার শিবগোপালে আয়া হরিদাসরহান দিল। গিরিগিথানি, হরিদাস ঠাকুরে 3 লক্ষ হরিনাম জপেছিল নাই। গোপাল দাস বাবাজিও 3 লক্ষ হরিনাম না জপিয়া ভোজন না করেছে। গিরিগিথানি, এহান মনে থইবাং। আমার গুরুদেবই আমারে 16র একাদশী দিনে 25 রাউন্ড জেনারেল মানুরকা বুলিয়া 16। আমার গুরুদেব কাছে কতি দিতারা মাতে না, আমি তে 16হান চালাছি। কারণ গুরু দক্ষিণা দেনা লাগে, গিরিগিথানি, উদ্দা দীক্ষা লইলে না অইতৈ। গিরিগিথানি, রাধারানীরাং চন্দ্রাবলী দীক্ষা লসে, আর ইয়ান আছে, তাতে ওখানে বলে দীঘল আছে। ঔ য়ারি বানাত গিয়া পেইতে গিয়া গুরু দক্ষিণা দাও। আজি হরিদাস ঠাকুরে জপ করেছে তা 3 লক্ষ হরিনাম। বৃন্দাবনে তার শ্রেষ্ঠ বৈষ্ণবগ, তার জীবনী এরা লেখা আছে। তা 3 লক্ষ হরিনাম জপ না করিয়া কোনোদিন ভোজন না করেছে। হরিদাস ঠাকুরর চরিত্র ঔহানে আমার গোপাল দাস বাবাজির চরিত্র ঔহানে প্রায় মিল। ভজন দেখা গেল তা 3 লক্ষ হরিনাম জপ করতেই তা সময়হান গেছেগা। গতিকে আজি আমার গুরু পরম্পরাহান আমার তা হারপানি লাগের গিরিগিথানি। বয়সহান অইলহানতে 40-50 বছরর কৌটাগলা লইয়া হরিলেতে আর উপেই সংসারর য়ারিত নিয়াম থানা না করে। এবাকা তো অভ্যাস করি। নামকরণ করানি, প্রভুর নাম জপ করানি, এতালো থানা। কারণ জিতেইগাহান পুরালে পসেহান। 70র কৌটাগ অইলে 80-90। 50র তো তি হারপা তোর তাম দিনহান কাদাই আহের ঔহান। ঔবাকাত একমাত্র মানব জনমহান সার্থক করিং আর খানি নিয়াম জিংতাইয়া থাইং বুললেতে। ডাক্তারর হজক নাহিয়া কিতা করিয়া হবাইয়া থাইং বুললেতে গিরিগিথানি। 50র পরে একাদশী করো, হরিনাম লো, মাথার টেনশন লম করো, সুস্থ দেহাগলো জিংতাইয়া থাইয়া মৃত্যুর সময় ভগবান শ্রীগোবিন্দরে পানার পথগ ইলতাই এগ। ঔহানলো আমি হাব্বিরে মাতিয়ার হান। গোপাল দাস বাবাজি উৎসবহান পালন করলাং এহান। আমার তো অনেকগ দীক্ষা লসি মেলাগ। আমিও মাতিয়ার দীক্ষা লসিতা সময় আহান সৎসঙ্গ আকিয়ান ডাইয়া। মঞ্জুরি এগ কিগ হারপানি লাগে। গোত্রগ কিগ হারপানি লাগে। ইমা বাবার নাং হারপানি লাগে। গিরিগিথানি, অনেকগ দীক্ষা লইয়া হদিয়া। তোর গোত্রগতে কিগ বুলে ওরে বাপকর গোত্র মাতিতারা। ইমে মধুবৈল্যত আছে, দীক্ষাতে লইয়া হদ আছে। আমি আত্রেয় গোত্র, আমি ওই আত্রেয়ত আছি। কিন্তু গুরুদেবই তোরে দীক্ষা দিল দিনহান, কিতা বুলিয়া দীক্ষা দিল তা? তোরে গোত্র আগ দেছেগ। ঔ গোত্রগর নাঙ ইলতাই অচ্যুত গোত্র। আস্তা বৈষ্ণব যত আছে তার গোত্র আগ্য। না মি ফঙকরুরি বুলিয়া খারাপ পার থাকবো। এতা খানি হারপানি লাগে। মিও হারপাসু নাগই, মাঝে এনি পারুরি এনি মাততাম করিয়া দেউরিতা। অচ্যুত গোত্র, অর্থাৎ আজি মি তর পাপ পুণ্য হাব্বি খকরিয়া নিলুগা। আর জীবনে তি নরকগামী নাইতেই বুলিয়া গ্যারান্টি দেরতা গুরুদেব। জয় রাধে, হরি বল। পূর্ব জন্মে যেতা পাপ করেসত, এ জন্মে যেতা পাপ করেসত, এতা হাব্বি মরাং দে। এতা হাব্বি মি খকরিয়া নিলুগা। এরে নামর বেগ্য দিলু এগো থানার দর। নামের ধ্বজ আগে করি, পাশে চলে গৌর হরি, ঠেকলে মি আসু চিন্তা না করিস। শ্রীগুরু চরণ পদ্ম বুলিয়া সাল বুলেরতা। আইতো তর গোত্রগ অইলে পৈলকুঙার অচ্যুত গোত্র। জীবনে কোনোদিন তি নরকগামী নাইতেই, কিত্তা অচ্যুত। অচ্যুত মানে তর চ্যুত নেই। মি গুরুদেব খাটাং অইয়া আসু মাহিতে। তি মরাং আশ্রয় লইলে মাহিতে। মি রাধা কৃষ্ণর যুগল সেবা যেনা যিতৌগা পে তরে নিয়া ফৌকরে পারতৌগা, তি মর পদগ ধর। কিন্তু গুরু বাক্য আহানতে তো কুঙা নামহানতে নারা দিস। নামহান তি ধরানি লাগতই, নামহান না ধরিয়া। কিয়া বুললে পেট্রোল না ভরিয়া বলেরো আহান লইয়া কানা নাইতই। বলেরো আহান লইলে দিনু হান তরে পেট্রোল মাগানা দিলতা, পেট্রোল আনি লমইলে বলেরো আহান কামে না লাগে। নামহান লসুগ না মি, একাদশীও না করৌরি, নাম জপও না করৌরি, প্রভুরও নিংসিং নাউরি, অতএব বলেরো আহানর পেট্রোল লমই। আস্তে আস্তে গুরুদেব ওই কৃপা করলে গিরিগিথানি। মোর দেখি বাতর বকালা মানু পৃথিবীত নেই। 10টার ভিতরে বাত না আইলে মুরগ বুলার গো, কিন্তু একাদশী দিনে স্যুপ না আইলেও মুর না বুলার। পরর দিন পেয়া না বুলার। তাইলে এগো কুংগ? গিরিগিথানি, 20 টাকার দই বাটি আগো খেয়া একাদশী পালন করেসি দিনও আছে, ট্রেনে জিনিস না পেয়া। কিন্তু অন্নগো না হমার। কুরাংকার গ্যাস্ট্রিক পেইলেগাতা, কুরাংকার ডায়াবেটিস পেইলেগাতা। একাদশীহানে যেবাকা ডাটইয়া ধরেরগা উপে গ্যাস্ট্রিকও আলর, ডায়াবেটিসও আলর, প্রেসারও আলর। পরর দিনে অইলে অইতেই, একাদশীর দিনে তো অনার। যদি প্রভুরাং আত্মসমর্পণ কর, গুরুরাং যদি বাক্যহান ধর, গুরুদেব ওই যেদিন তরে দীক্ষা দিল, দিন উহান দ্বাদশ তিলক ধারণ করে দিল, অর্থাৎ গুরুদেব ওই তরে লুহঙর দিনে যেসাদে সিন্দুর পিদাইতারা, শাখা সিন্দুর পিদাইতারা, উতারে তর স্বামী আগ লেপ করিলাতা। কুংগ? জগতের স্বামী। আজি তো রাধারানীয়ে যেসাদে, নিম্বাবতীয়ে যেসাদে, মীরাবাইয়ে যেসাদে সত্য করিয়া, ক্ষণস্থায়ী স্বামীর দ্বারা আমার কিছুই হবে না, আমি জগতের স্বামীকে স্বামী হিসাবে বরণ করিলাম। ক্ষণস্থায়ী স্বামী উতা আজি আছে, কালি নেই। জগতের স্বামীকে একমাত্র ভগবান শ্রীকৃষ্ণ। মীরাবাইরে কত অত্যাচার করলা। মীরাবাই রাজস্থানী নিঙলগো, রাজার জিলকগো, রাজার লগে বিয়া অসেগো, সাথে বাতে হাবিতা পরিপূর্ণ, কিন্তু ভগবান শ্রীগোবিন্দর পথে আইলি। স্বামীগই যেবাকা শাসন করে দিবে মাতেরহান, এই দেহ তোমার জন্য, এই প্রাণ আমার গোবিন্দের জন্য। মি প্রাণহানর লগে বেইমানি না করতৌ, কিয়া বুললে প্রাণ গোবিন্দগরাং মি প্রাণহান দেসু। যেদিন ভাগ্যচন্দ্র মহারাজাই রাসহান করল দিন উহান, বিম্বাবতীরে রাজাগ দিয়া নাচাসিল দিন উহান, বিম্বাবতী যেবাকা যুবতীগ অইল উপে, বিয়ার ফাম আইলা উপে, বাপকরে ভক্তি করিয়া মাতিরিতা, বাবু, ও, মোরেতে বিয়া দে হতগ না, কুরা, রাসহান নাচলাং দিন উহান মোরে যুগল রূপে মানু এহানে সাক্ষী থইয়া ফুল দিলাও না। বাবা, মি বিম্বাবতী ভাগ্যচন্দ্রর জিলক, মণিপুরী সমাজে মি আরাক মীরাবাই আগো না। মোর বাপকে মোরেলো রাস করেসেগ থকইয়া, মি বিম্বাবতীরতা আরাক লুহং আহান নাইতই। বিম্বাবতীরতা আকখান লুহং অসে কুংহান? যেদিন রাসহান নাচল দিন উহান, দীনহীন ভাগ্যচন্দ্র অনুদিনে দাসী হব, শ্রীরাধা গোবিন্দচন্দ্র জয় জয় বুলিয়া যুগল আরতিহান বাবা তি ডাকগ মারিয়া রাজধানীগ অইয়া করেইল। আইতে পারা রাখা হলো তে কিয়া বিয়া দরতা। বাপকে বক্সা আটিয়া বৃন্দাবনে থিল করল। উহানলো রাধাকুণ্ডগর কাদা বিম্বাবতীর আখাড়াহান গেলে আছে বাঙ্গা। বিম্বাবতীরে বাধ্য অইয়া থিল করলগাতা, উহানলো রাধাকুণ্ডের প্রায় জমি ভাগ্যচন্দ্র মহারাজার জমি। মণিপুরী জমিগ মাহি রাধাকুণ্ড আছেগো, উতা আমি দখল না করতারাগারো। মণিপুরর ইতিহাসে ঔদিন উহান জিলকরকা বুলিয়া হাজার হাজার জমি খুত্তল দেছেগো ভাগ্যচন্দ্র মহারাজায়। উহানলো রাধাকুণ্ডগর মাঝে আমার স্থান আহান আছেতা। জিলকরে যেবাকা বৈষ্ণবীগ অইলি হানতে জিলকর লগ দল হানতে তাও রাজ্যহান শাসন করানি নৌ মনা। যেগই রাজধানীগ অইয়া আখুরুমাইল প্রভুর রাসহান ডাকবার আছে গিরক উগই সংসারহানাত শান্তি নাপার ভাগ্যচন্দ্র। মণিপুরর রাজধানী এহানাত মি এমন উপহার আহান পেইলু কুংহান বুলে মণিপুরী সমাজে একমাত্র রাসহান নাচে পারতারা। পতি অঙ্গে আভরণ, রাধায় অঙ্গে আভরণ, গোপী অঙ্গে আভরণ এলা। জগৎবাসীর মধ্যে কোনোগই গা নারেছি। একমাত্র ভাগ্যচন্দ্র মহারাজারে হপনেদে গভীরে দেহুইলগাতা। এ ভাগ্যচন্দ্র এলাহান তি অন্তর্ধ্যান ভঙ্গিহানাত দিসগা কুংহান। পতি অঙ্গে আভরণ, রাধায় অঙ্গে আভরণ, গোপী অঙ্গে আভরণ। আলিঙ্গন দিয়া মোরে শীতল করো গো রাধে, তুমি তরু আমি লতা, তোমায় আমায় নাই গো ছাড়া। ভারতের ইতিহাসে এসাদে এলা, ভারতবর্ষের ইতিহাসে একমাত্র মণিপুরে হারপাহিতা। এতা এলার অর্থ মণিপুরে বুঝতারাতা, উহানলো মণিপুরে রাসহান বুললে পাগল অইতারাতা। ভাগ্যচন্দ্র মহারাজা, ঔদিন উহান রাজ্য হাবিহান যে নবদ্বীপে গিয়া রাজবাড়ি হংকরেছিলগা। সমগ্র মণিপুরে ঘোষণা করে দেছিল মোর মণিপুর রাজ্যে গৌরাঙ্গ মহাপ্রভু না করতারা উতা মণিপুর রাজ্যে থা নারতারাই। গৌরাঙ্গ মহাপ্রভুরে অবতারগ য়াকরিয়া গৌরাঙ্গ মহাপ্রভুর নীতিলো চলো বুললারো। আজি ভাগ্যচন্দ্রর কারণে বাংলাদেশে আছে মণিপুরীগই যে যুগল আরতিহান দের উহান, চেংকুরিরগই দের, চেংকুরিরগই দের এহান ত্রিপুরার কমলপুররগইও দের, দুহান আরতি নাগই আকহান আরতি। এহান আমার মণিপুরী সমাজর ভাগ্যচন্দ্রর অবদানহান। আজি আমি যদি ভাগ্যচন্দ্রর অধিকার আসছিল হান যদি প্রভে যদি আমারে না দিলইস, ভাগ্যচন্দ্ররে যদি রাজধানীগ না করলইস, ভাগ্যচন্দ্র মহারাজায় রূপ পরমানন্দ ধর্ম চক্রবর্তীরাং দীক্ষা লইলগা। রূপ পরমানন্দ ধর্ম চক্রবর্তীগ মহাপ্রভুর নালাহানাত আছেগো। নালাহানাত বুলতে কোন নালাহানাত? আমার লোকনাথ গোস্বামীর নালাহানাত আছেগো ভাগ্যচন্দ্র। এদিক সেদিক নাচে, সাধু বাবা এদিক সেদিক নাচে, গিরি গিথানি হারপেয়া থইবা। মণিপুরর ইতিহাস উহানরে সাধু বাবাই দরিয়া থসেগো। সাধু বাবার ইতিহাস উহানলো গোপাল দাস বাবাজি কাছে আমারে বেরিয়া থসিগো। নালাহান লেহাদিক, চৈতন্য মহাপ্রভু, লোকনাথ গোস্বামী, নরোত্তম ঠাকুর, গঙ্গানারায়ণ চক্রবর্তী, কৃষ্ণচরণ চক্রবর্তী, কুঞ্জবিহারী চক্রবর্তী, নিধিরামাচার্য ঠাকুর, রামগোপাল বৈরাগ্য ঠাকুর, রূপ পরমানন্দ ধর্ম চক্রবর্তী, তার তলানাত ভাগ্যচন্দ্র মহারাজ। তাইলে মণিপুরী মানু আমার নালাহানাত দিশারি কহিতা কুষ্টিহান। এরে রূপ পরমানন্দ ধর্ম চক্রবর্তীর শিষ্যগ শ্যামনাগর চক্রবর্তী, তার শিষ্যগর নাঙহান কৃষ্ণরাজ বৈরাগ্য ঠাকুর, তার শিষ্যগর নাঙহান শ্রীল ভুবনেশ্বর সাধু ঠাকুর, তার শিষ্যগর নাঙহান গোপাল দাস বৈরাগ্য ঠাকুর। আর আকৌ ডেংকত্তগ আছে, উতার ভিতরে আমি পরিবার এহান হাব্বিহান আমি ওরা থমিয়া আছি। তাই আমি হাব্বিরে সমগ্র মণিপুরী সমাজ এহানর ইশালপা ডাকুলা, নাম বাবক, কুনর বাবক হাব্বিরে মাতিয়ার হান স্কুল আগত ভর্তি অই। স্কুলগ ইলতাই শ্রীল ভুবনেশ্বর সাধু ঠাকুর, ভাগ্যচন্দ্র মহারাজাই যে স্কুলগ দেহুয়াছে ও। গিরিগিথানি এহান নাইলেতে। খালি বাটি কথা না। প্রসাদ বিলি দিকে সেন্দাই তুই না। এরে গোপাল দাস বাবাজির পথেগত আমি সংকল্প আহান করে সাধু বাবার উৎসবতে হাবিও করতারা নাই। আমিও করিয়াল জড়িতই টাঙাই। কিন্তু গোপাল দাস বাবাজির শিষ্যহান এপেইত অমাটিক নিয়াম থাইয়া দরমে এতে বুঝেছি। এতা হাব্বি সেবাহানাত জড়িত, এতা হানত আমি আকলাই করু ইহান। কোনোগই দন্দিতে আগুই আহাসি হাব্বি তালো, আহাসি হাব্বি, আইয়া মুঙে পইলা আইলে পিনা দেখলে তো। তা হাব্বি দন পয়সালো প্রাণহান দিয়া হাব্বি কোনো হিয়া। রমণীর পুপি আইলা হাব্বি। পাথারকান্দিত্ত আগরে হপন দেহুইয়া। চালাক করে উপে ফৌগা বুললো, পানিহানে আহে নারলো। মনীন্দ্র বুলিয়া সোয়াগ। এতা হাব্বি পুলসিতা। প্রত্যেকগই গোপাল দাস বাবাজিরে হারপানি মনিতারা, চিনানি মনিতারা। জয় রাধে, জয় রাধে, হরি বল। তো আমি এহান এমারি পালন করলাং, এহান মি অনুরোধ আহান করুরিতা। আহের বছর যাহাতে আমি আরাকউ হবা করে। হবা করে করানি। বছরে দিন আহান গুরুদেবর সেবাহান করিক নে। হ্যাঁ। আমি তো ডালগতে আগ্য নাই। গতিকে এমারি যেসাদে করলাং এসাদে বছরে কমসে কম আমি গোপাল দাস বাবাজির বিশেষ করে উৎসব এহান, যেহেতু আমার ইয়ামুঙ লাইনুগত আছে, শিবগোপালও আছে, পিতু মেলাহানও আছে। তাই বুলে অনেকগো রাখাল বাবারতাও আছি, বিভিন্নতা আছি, হাব্বিতে সাধু বাবার পরিবার, গাজ্জাতে একজন নাই। পরিবার আখান না। আখান আনতে আমি কৃষ্ণ নাম, ভীমর য়ারি, শকুনির য়ারি, অর্জুনর য়ারিতে গেলাং নাই জনম এহান। লেরিক আহান দিলে সরকারও হলে তাতে হুনিয়ার নাই। হায়। আসল তি জিংতাইতে রাস্তাগর য়ারি খানি হুনি। কুঙ্গা নিজে নাম না লইলে, নিজে ভজন না করলে, নিজে গুরু পরম্পরা হার না পিলেতে। অর্জুনতে বৈষ্ণব নাগই নাই। অর্জুনে নাম পাহেতাং। না ভীষ্মদেবই নাম পাহেতাং, উতাই আরাক জগৎ আহান। কিন্তু নামর জগৎ ওরা আইতে গেলেগাতে সখী লাগতই। রাধারানীর লগে যেতা আছি, এ রাধারানীর সখী এতার লগে যেতা আমারতা গোপাল আছি, 64 মহন্ত আছি, উতা নাই আমার লীলা খেলাহান, এবাকা 64 মহন্ত কুন্তা বুলে হার না পাকুরাহান দিয়া আমস। এপেই বয়সে তা হাবি মহন্ত না। এপেই আউরি মানু আগ্গো না বয়সী। মালঠেপগত যেতা যেতা আহেসি, এতা হাবি দক্ষিণেদে নিত্যানন্দ প্রভু 64 মহন্তলো বহিল। মালঠেপ তত্ত্বহান। এরে আমার ইগা বহেসে দক্ষিণ দিকে নিত্যানন্দ প্রভু তার লগে বহিতা 64 মহন্ত। ওপেই মাঝে জিন্স প্যান্টহান পিদিয়া কিসাদে আইলে? 64 মহন্ত জিন্স প্যান্ট লাগো। আমার এখানে খারাপ উপেইতারা। প্যান্ট ফুতি কিতা কিতি পিদিয়া, নামসানা পিদিয়া, কোনোদিন ফালু এতাত বনা না করে, এতা 64 মহন্তর ফালুহান। সত্যহান। এরে উত্তরেদে যে ফালুহান বেয়াপা বহেসি, এ ফালু এহান কার ফালুহান? অদ্বৈত ঠাকুরে বহিলতা। কারেলো বহিলতা? দ্বাদশ গোপালেরলো বহিলতা। এবে বৃন্দাবনর হাজিলাং না। এরে মোর পূর্ব দিকে যেতা বহেসি, কুন্তা বহিতা? হনুমানর ফালুহান, মুরারি গুপ্তর ফালুলো বহিলতা। হনুমানতে বহে নারের হানতে। কলিযুগে মুরারি গুপ্ত আহিলতা, হনুমান অইয়া, হনুমান ও মুরারি গুপ্ত আইয়া, পূর্ব দিকর ফালু এহানাত হাব্বি বইলাগা। পশ্চিম দিকে যুগমায়া, পূর্ণমাসী, মাধবেন্দ্র পুরী আইয়া বহি। গিরিগিথানিহান ফাগিহান না হুনে, মালঠেপ আগত আইতে গেলেগা। মালঠেপ নীতিহান। গিরিগিথানি মালঠেপর নীতি এতা আমাদের সৌরে না হিকিলাং। আমি তে ডর না পেইলাং, হারৌ না পেইলাং, আনতে যাইয়া পূর্ব, পশ্চিম, উত্তর, দক্ষিণ কিত্তাও হার না পেয়া ফালুত বইয়ার নাই। হায়, তে ভীমর য়ারি, শকুনির য়ারি দিলাঙাতে, তে য়ারি নাতলাঙাতে, সমাজ সাথে কুঁই, লেরিকৌ না পাকলে, তে লেরিকৌ নাতলাঙাতে। গিরিগিথানি পইলা, এরে এরো নাঙহান কিনা? এরে পিদিয়ার ফিজেত এতার নাং কিতা, নামসা এতার নাং কিতা? এতা নিত্যানন্দ স্বরূপ। ওয়ালা একান মানে পয়সা না দিয়া নিত্যানন্দরে দিলাতা। গতিকে ফিজেত এহান ইলতাই নিত্যানন্দ স্বরূপ। নিত্যানন্দ স্বরূপ মানে মহাপ্রভুর বাবদেহাগ। মহাপ্রভুর বাবদেহাগ ইলতাই নিত্যানন্দ স্বরূপ। যে দেশে নিতাই নাই, সে দেশে না যাইও, নিতাইর নামে ঘরে ঘরে ভিক্ষা মাগি খাবো। যেপেইর মাঝে ফিজেতহান ঠিক নেই জাগা ওহানাত নিয়াম পারা য়ারি না দিস। যে দেশে নিতাই নাই, নিতাই মানে ফিজেতহান ঠিক নেই। এ ইশালপাগরে লাহান লাহান নিতাই নাই বুলতো নিতাই বই বলিয়া তা। উও নাগই। যে দেশে নিতাই নাই, যে দেশে না নামসা না পিতারা, যে দেশে না ফ্যাশন না পিতারা, যে দেশে না ভজনর পথে নাইতারা, ও দেশে না যিগা বুলে হেতা। যে দেশে নিতাই নাই, সে দেশে না যাইও। যে দেশে ফ্যাশন নাই, নামসা নাই, সেই দেশে যাইও না। সেই দেশে বেশি লেরিক দিও না। এনার এবার আমার ইশালপাই বারো বুঝাইতারা, তাও নিত্যানন্দ প্রভু নেই বুলে, কাদানির উপর দেইতারা। উহান নাগই। ফিজেতহানও নেই, নামসাও নেই, প্রীতি এখন ভজনর য়ারি দিয়া, ওটা না অবস্থায় আছে। যে দেশে নিতাই নাই, সে দেশে নাই। নামের ধ্বজ আগে করি, পাশে চলে গৌর হরি। নামের ধ্বজ আগে করি মানে কিতা? নামহান নাগই। ভক্তগণে আগে দিতেইতা, নামর ধ্বজহান ইলতাই নিত্যানন্দ প্রভু। অতএব একাদশীর মাঝে আমি একমাত্র সুযোগ আহান পেয়ার, তা কুনহান? এতা য়ারি খানি দেনা। এতা য়ারি খানি দিলে লাভহান কিহান অইতই? ডাক্তারর হজক খানি কম অইতই, নুয়ারা পানি খানি আলইতাই, মানু শান্তিতে থাইতাই, টেনশন ফ্রি অনা নুয়ারার সৃষ্টি অইতাই মনহানাত্ত। কারণ মনহানর খাদ্য লাগে। শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থে কিতা বুলেছেতা? দেহগর খাদ্যহান, হুদ্দা খাদ্য বুলতে আমি বুঝিয়ারতা ভাতখানা নাগই। মনহানর খাদ্যহান লাগের, মনহানর খাদ্যহান অইলতাই কৃষ্ণ নাম। অতএব মন এহানর খাদ্য এহানর কা বুলিয়া আমি একাদশী ধর্মসভা জন্ম করি না। ঔহানে আসল খাদ্যহান। গতিকে গিরিগিথানি আরাক আহানতে মনে থইবার। কোনোদিন ঘরে বইয়া লেরিক চেয়া উদ্ধার না পারতেই আশা না করিস। নাইলেতে যত প্রফেসর, সংস্কৃত পণ্ডিতে তাহা হাবি উদ্ধার অইলাইস। কারণ কৃষ্ণ নামহান হুনতে গেলেগা, গিরিগিথানি, তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন সেবয়া উপদেষ্যন্তে তে জ্ঞানং জ্ঞানিনঃ তত্ত্বদর্শিনঃ। গিরিগিথানি, কিয়া হানা মাততারা, অনেকেই মাততারা তাহে। অনিলে লেরিক দিয়া, মানসে লেরিক দিয়া, আমি দেখি তার না জানি থাক। ওয়ালা অনিল লেরিক উলা নাগই, মানস লেরিক উলা নাগই। আসন এহানর গুণ আহান আছে। গীতাহান পাকরতে গেলেগা শ্লোক আহান আহেতা, কুংহান, তদ্বিদ্ধি প্রণিপাতেন। গিরিগিথানি না হমা দিয়া লেরিক না হুনিস। যেগো যেগো লেরিকহান না হমাইতারা, বৈষ্ণব না হমা দিয়া লেরিক হুনতারা, ঔ লেরিক ঔহান হুনানির কোনো ফল নেই। ওয়ালো না হমা দিয়া কোনোদিন লেরিক হুনানি না করে। তদ্বিদ্ধি প্রণিপাতেন, প্রণিপাতেন মানে আজিকালিতে মাটিত গড়াগড়ি দে না, তে হাবি ফেশন দি দে দলা তাহানতে। মনহানলো গড়াগড়ি দে। কিন্তু হমাহান দিতে এই মনহানলো দিয়া বেলা। ভাবহান কিন্তু প্রণিপাত, প্রণিপাত তো ঠিক গই হমা দেনা। দণ্ডবত হমা দেনা, দণ্ডবত হমা দেনা মানে দণ্ডবত সাথে পরে। তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন। মানসে মাতলো বুলিয়া হুনানি নাগই। ভুল থাইয়া থাইলে আংকরানি। এরাত কিহান বুঝে না লাং, হব্বাক আংকরানি। নাইলে জেগা দা গই যে সাদা দা সাদা লেরিক দিয়া দিয়া বেলা যাইতাই। হ্যাঁ। এপেই বানিয়া লেরিক দেনা, আউরি লেরিক দেনা, আর কোনো নিয়ম নেই। তদ্বিদ্ধি পরিপ্রশ্নেন সেবয়া, সেবার মনোভাবলো গিরিগিথানি। গিরিগিথানি কোনো আগরে অপমান করানিকা নাগই। পাণ্ডিত্য দেহানিকা প্রশ্ন নাগই। হাই, এ বিষয় এহান সম্বন্ধে মি বুঝে নারলু। খানিক সেবা আহান করে দে। ঔসাদে আলোচনা করিয়া পরিপ্রশ্নেন সেবয়া উপদেষ্যন্তে তে জ্ঞানং। গিরিগিথানি এই য়ারি এহানাতে খানি খুব করে খেয়াল করানি লাগতই কুংহান। লেরিকর বার্তন, ইশালপার বার্তন দিতেগা। বিশেষ করে লেরিকুলা, এগো কারাং দীক্ষা লসে ঔহান আংকরানি লাগে, হারপানি লাগে। এগো বৈষ্ণব মন্ত্রে দীক্ষিত পাসেগো না না পাসে। গিরিগিথানি মর য়ারি আনারে গই হুনতে মাত্তাই। গক্কস আগই লেরিক দের বুলিয়া ওরে বার্তন করি আনিয়া বউয়া ওই আন্দু বান্দু লেরিক দিলে তে না অইতই নাই। অতএব গৌর মন্ত্রে যেগো দীক্ষা না লসে, গৌরাঙ্গ মহাপ্রভুর পথে আশ্রয় যেগো না লসে, তার বায়োডাটাগো হারপেয়া, তারপরে তার প্রবচন ঔহান হুনতেইতা। ঔহানরে মাতে উপদেষ্যন্তে। উপদেষ্যন্তে মানে ওই মাতিয়া যিতইগা, জ্ঞানিনঃ তত্ত্বদর্শিনঃ, জ্ঞানিনঃ মানে MA BA pass নাগই। কোনো গুরুদেব আগরাং নিয়া নাম লসে না না লসে, ট্রেনিং প্রাপ্ত অসে না না অসে। অতএব এহান যদি বিচার না করিয়ার, উতাইলে আমার গৌড়ীয় বৈষ্ণব ধর্ম এহানাত আমারতা কাকেই কারানি অসম্ভব। কিয়া? মহাপ্রভু চৈতন্যদেব এহানাত মি লম করুরিগা বারা হাবি লমইল হানতে। আগে রেডি করো। মহাপ্রভু চৈতন্যদেবে উড়িষ্যাত আসে মানুগই। গিরিগিথানি খানিক করে লেরিকুলা সম্বন্ধে য়ারিহান দেউরিহান মহাপ্রভু চৈতন্যদেবে কিহান করেসে। উড়িষ্যাত আসে মানুগই। দক্ষিণ ভারতে ভেঙ্কট ভট্ট রূপে ভাগবতহান ভুল ব্যাখ্যা অর। মহাপ্রভু আহেতা উড়িষ্যাত, ভাগবতহান ব্যাখ্যাতা দক্ষিণ ভারতে। উপেই মহাপ্রভু মাতেরহান, মি দক্ষিণ ভারতে যাউরিগা, উরে রাইসঙ্গ করার গেলগা ঔহান। উপেইত গিয়া ভেঙ্কট ভট্টর ঘরে থাইয়া, ঔপেইত রঘুনাথ ভট্টরে ঔপেইত আনিয়া আছেগো। ছয় গোসাইর ভিতরে রঘুনাথ ভট্টগো দক্ষিণ ভারতর বামুন শৌগো। কোনোদিন ভাগবত এহানরে জ্ঞানলো ব্যাখ্যা করানি নাকরের গম নেই। গিরিগিথানি, এপেই শ্লোকগ মাহি মাতানিও নাকরের গম নেই। অনেকগই ভাগবত ব্যাখ্যা করিয়া বুলিয়া অনর্গল সংস্কৃত শ্লোক, তার মানে তরে দেহুয়ার নাই। বয়সী বৈষ্ণবে তাতে সংস্কৃত শ্লোক নৌপারতারা। তিয় মাটি সংস্কৃত শ্লোক ধরতাতে মি বিরাট পণ্ডিত আগো, মি ভাগবতহান মুখস্থ করেছুগো বুলারহান নাগই। অতএব অহংকার যেপেই দেহাদের, জ্ঞান অভিমান যেপেই দেহাদের ঔপেই ভাগবতহানাত কৃষ্ণরে জ্ঞানী গ্রহণ করাত গেলেগাই অসুবিধা আছে। এহান ভক্তির জিনিসহান, আত্মসমর্পণর জিনিসহান। তৃণাদপি সুনীচেন তরোরিব সহিষ্ণুনা অমানিনা মানদেন কীর্তনীয়ঃ সদা হরিঃ। গিরিগিথানি, আমারতাও খানি দুষগ মাহি আছে কুঙা, লৌদিয়া টটরিয়ার হ্যাঁ। মি মানুর য়ারি দেউরি, মিও লৌদিয়া দেউরি নাই। এহানও মোরতা ডাঙর অপরাধ। কিন্তু নারগতে নেই অইলাতে মানুরে হুনেক বুলতে করিয়ারহান, কিন্তু বাপ্পানো মাটি উসাদে চিকারির মধ্যে নগেছেগা। অন্তরগ ঠিক আছেগো। কিন্তু নারগ নেই আতে হুনেক বুলতেগা। ওয়ালো ভগবানরে আমি মাতেছু, প্রভু কোনোদিন নারগ কঙালা করে দিতে দিন ওয়াতে হারৌ অইতই বুলে। কিন্তু এত অপরাধহানও পারার নাই। বুজনর মুঙে চিকারি টটরানি মারাত্মক অপরাধ। আমি হারপাছু। 64হান অপরাধ মালঠেপগত আছেতা গিরিগিথানি। মি তে হবা করে line by line পাকরেছু আনতে। উতার মাঝে চিকারি দিয়া টটরানি হলো অপরাধ। এহান মোরাং আছে। মালঠেপগর ভিতরে চিকারি দেনার কোনো নিয়ম নেই। এহান 64হান অপরাধ, 64হান গুণ আছে সাথে, অপরাধ 64হানও আছে। কিন্তু বৈষ্ণবে পরিস্থিতিহানে মাইক নেই আনতে, লৌদে বেলে আনতে, বৈষ্ণবে বানা পেইতারা আরো জিংতা ইয়ারতা। ওয়ালো নাম সংকীর্তন আদি এতাত আমি গুরু পরম্পরাতা রক্ষা করানির চেষ্টা করি। এপেই বয়সে তাতে হাব্বি দীক্ষা লইতাও আসি, না লসিতাও আসি। তবে আশ্রয় আহান লবেলে হবা। কারণ রেজিস্ট্রেশন নাইয়া, মেট্রিক পরীক্ষাও দিয়া নারতে, হায়ার সেকেন্ডারিও দিয়া নারতে, ইলেকশনে ভোটার আইডিও নাইয়া, ভোটও দেনা নারতে। লবইতেগা এনআরসি ডাটাগো ঠিক নেই, বাংলাদেশিও আছে। ওয়ালো রেজিস্ট্রেশন আহান লই, যে কোনো আকপেট লই, কিন্তু সাধু বাবার পথে লই। যে কোনো আহানাত। এহান মাতিয়া, লম্পলই নাই আমো। এহান মাতিয়া আইতে, আজিকার বৈষ্ণবে তাতে আগলে নিকুলা বুলতে তিনুয়া বিজাল্লা। এতার দেখি শ্রেষ্ঠ বৈষ্ণব নেই। আজিকার একাদশীহান শ্রেষ্ঠ একাদশীহান কিয়া বুলে অন্য একাদশীতা হয় দি পালা। আজিকার এহান তিন পালা যেসাদে বিমল নির্জলা একাদশীহান দেখি। গিরিগিথানি, কলিযুগে নির্জলা একাদশীহান না করলেও ইয়া করে। কিয়া বুলে নির্জলা একাদশীহান খানি ব্যাখ্যাহান করে দিন, নাইলে মানু 12টা বাজতাই গুয়া চাপতারাতাও বহেছি। হানতে নির্জলাতে পিছেকার থাক, গুয়া চাবো বেলা নারেছি। হানতে নির্জলা একাদশীহান ভীমে করেছেহান, ওহান আমারহান নাগই। কারণ ভীমে একদিনে করতই, পরের দিনে না করতই, হানতে আমি তে বারো করতাঙাই, তাতে আমি ফল কানা ইয়া করে। কিন্তু আমি ভীম নাগই নাই। কারণ ভীমর শক্তি ওহানও নেই, বারো এহান দ্বাপর যুগহান নাগই, এহান কলিযুগহান। কলিযুগে ভীমরে নির্জলা একাদশী ওহানরে আমি নির্জলা একাদশী করে নুয়ারিয়ার, কিয়া বুলে এহান দ্বাপর যুগে মহাপ্রভু এলাউ করলতা কুংহান। মূর্খং বদতি বিষ্ণায়, পণ্ডিতং বদতি বিষ্ণবে, উভয়পি সমপুণ্যং ভাবগ্রাহী জনার্দন। মহাপ্রভু দুহান দিলতা কুংহান। সংস্কৃত না পাকরতারা উতাই গুরু বন্দনা দিতাই পে, গুরবে নমঃ বা না মাতিয়া গুরুবে নমঃ বুলে খুড়াই নিয়াম। আমারতা সেই প্রত্যেক প্রায় সালপাই গুরুবে নমঃ। গুরুবে নমঃ নাগই, গুরবে নমঃ। মহাপ্রভু ভালো মাতলহান কলিযুগে দুষ থাইলেও হাবিতা ককর। তাই আজিকার একাদশী এহানাত হাবিহানর পরম আনন্দে থাকা বুলিয়া, গোপাল দাস বাবাজি সাধু বাবার পথেগ প্রতিষ্ঠা বুলিয়া বছরে বছরে আমি হাবিহানে এহান অকলাং মাইতে এহান পালন করি বুলিয়া হাবিহানে হরিধ্বনি আহান করানি কাছে। আজিকার সন্ধ্যাকাল আরতি এহান বারো পর আমার বৈষ্ণব আহেদেছি আমার সাধু বাবার উপেত্ত, সাধু বাবার আরতিহান, হাবিয়ারে পাংকরিয়া দেনা, এহানর কা বুলিয়া আমি তানুরে নিমন্ত্রণ করি। রাধে রাধে। হ্যাঁ, যুগল বৈষ্ণব এই গাছ। কার দইনাহান একাদশী প্রেসিডেন্ট করে। হরি বল, হরি বল, হরি বল। রাধে রাধে। জয় রাধে। জয় কৃষ্ণ। তিনহান পালা হাবি, আকলাহান কমহান না, হ্যাঁ? মোটা মোটা কিতাপ না। এই সৌতে ফোন করতাই নাই। এটা ফোন করে বলা। হাই, হাই। এটা প্রেমে দি বাংলা। জয়। রাধে রাধে। আগের বছর বারো করতাই নাই। আমি মিলিয়া। আমার কালি করি। প্রসাদী আলো মিলিলা না। কেউ তো না কথা কও। না, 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 না। 10 টাকা বাদে রাধি। হাতে উল্টা, উল্টা, ঠিক আছে। হরি বল, হরি বল, হরি বল।